টেকা 1000 নেও আপনে। বাবারে, আল্লায় তুমার ভালা করউক। আল্লায় তুমার ভালা, বাবারে, আইজকু। কিন্তু হাঞ্জা পাতার কষ্ট করিও। আইজকু আল্লাহ। ও আল্লাহ, এক এক মানুষ, সব গাঁওত রে আল্লাহ। ও রমজান মাসো এরার মনরে নরম করি দেও পয়সাআলারে। দেখো চাইন, কানো গেল অগুতারে তুকাইয়াও পাওয়া যার না, হ্যাঁ? আইজ পয়লা ফতা খাওয়া, খরচ আনতো গিয়া বাজার থাকি। হউ দেখিয়ার আর, কানো গেছে রে ভাই, আছে নি ভাই, আয়। কানো খালি ঘুরস কিয়া, তোরে তুকাইয়া পাইয়ার না, বাজারো যা, খরচ আনগি যা। তুই জানোস নি আইজকে পয়লা ফতা খাওয়া? দেও। ওই নে, ব্যাগ নে। ওলো টুকা। টেকা দেও। ওলো টেকা। ইনো টেকা 4000 আছে। গনা নি? ওই গনা 4000 টেকা আছে। আচ্ছা, ঠিক আছে। ও সব কিছু ঘরর খরচ, সব টুকাত লেখা আছে। মাল চাইয়া চাইয়া ভালা আনিস। কিছু ফসা রসা কিচ্ছু আনিস না। যেলা রোজা মাস পুরা যায়। যা রে বা, সোনা ভাই নু, ভালা ভালা চাইয়া আনিস। আচ্ছা, যাইয়ার। যা। দেখো চাই, তাইন গিয়া লইয়া আইতা, আনাইতরা আমারে দিয়া, আধা দিন গিয়া আমারে কই দিয়া। আরে বা, তুই নু লগ লইছত। আইজ পয়লা ফতা খাওয়া। তো যাই, ওবারি, ওবারি বেটা, তুই আজ পয়সা পাই। ঋণ, আমি খরচ না নিমু করো। করো নিমু রে ভাই। আমরার গরিবর উপায় আছে নি, আও, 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 তুমি লগ লইছো। আল্লাহ মাবুদ রে বা, আল্লাহ তুমি তুমার রহমত বরকতর মাস রে বা আল্লাহ, তুমার মায়া করি আমরা গরিবর বাদি। আল্লাহ, তুমার অউ মাসো কইছো রে বা আল্লাহ, তুমার কুনু বন্দারে উপাস রাখো না। একটা উপায় দেও, বেমারি মানুষ, যাই, খরচ তো নিবার দরকার। বাবা জন, খরচ কুনটা দেও ধরো, টুকা কান্দো। দেও চাই কিতা কিতা খরচ অইলো। ও, আমি খরচ দিয়া আসো। তাড়াতাড়ি দিও, কিছু বাদ দিও না, বুঝছো না, বাদে বকিবা আমারে। যাই চাই, আইজ তো পয়লা ফতা খাওয়া। খরচ বেড়া বাকি দেন নি, পয়সা লাগা তো পাইলাম না, আইলো না। ও ডাবাতি উজা, তুরা খরচ আবার দেস না বা, পয়সা আমার আইতো লওয়া আইছে না, কাইল পরু দিলেই। না, না, ইনো বাকি দেওয়া যাইতো না, বাকি নাই। ও বেটা, দে রে বা, রোজা মাসর দিন, আর আমি দিলাইমু তোরে কাইল পরু। এ রে বাবা, দে রে বা, সওয়াব অইবো। আইজ পয়লা ফতা বা, ঘরো কিচ্ছু নাই রে বাবা। দিলাইমু আমি কাইল পরু লাগাত। দে রে বা, সোনা বাবা নু, তুরা খরচ দে রে বা। আইজ কুনু বুঝ নাই, আর পয়লা ফতা। কিচ্ছু নাই ঘরো একবারে। পয়সা কড়ি তো নাই, কাইল পরু লাগাত আইবো পয়সা, তুই চিন্তা করিস না। দিলাইমু। যা, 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 ইনো খরচ কিছু দেওয়া যাইতো না। দিতে না নি? আরে আল্লাহ। এই আর গিয়া। গরিবর কুনু উপায় নাই। গরিব বড় মরছে বেতালে। কিতা করতাম? আইজ বিয়ালকুর, পয়লাও ফতা। হবা, কইয়া তুরা খরচ দিলাইলে না, মানুষটা কাইল দিলাইলো টেকা। না, না, ইতা গরিব মানুষ, তা দোকান খালাই আর ইতা পয়সা দিতে পারতো না সম্ভবত। মানুষটা যে হালে কইছে, দিলাইলে না মানুষটা। পয়লা ফতা খাইতো আইজ রে বা, ও দুখ লাগে রে বা দেখতে। দিলাইতে আর না। ইস, হায় রে বা আল্লাহ, দুনিয়াত মানুষ কত হালে রাখছো। বেটা পয়লা ফতা খাইতো, বেটার ঘরো খরচ নাই। ইস, দুখ লাগে দেখি। মাজন, মোর খরচ অইছে নি? কত অইছে? কত অইছে? 3032 টেকা। 3032 টেকা। ও। 3000। ওই লোকটা। হায় রে হায়, মানুষটার ঘরো খরচ নাই, আমি ব্যাগ ভরি খরচ নিয়ার। ধুর, মানুষটারে খরচগুন দিলাইতাম। দি পাইনি, আগে দি যাইছেন। ও আল্লাহ, আমার নু কুনু উপায় নাই। আইজ নু পয়লা ফতা রে বা আল্লাহ। ও আল্লাহ, গেছলাম বন্দার গেছে, বন্দার গেছে পাইছি না। এখন তুমার গেছে খুঁজিয়ার রে বা আল্লাহ, তুমার ঘর খালি নাই, তুমার গেছে রহমত কমি নাই। ও আল্লাহ, কুনু একটা উপায় করিয়া দেও। আল্লাহ, আইজ নু পয়লা ফতা রে বা আল্লাহ, তুমি নু কইছো রে বা আল্লাহ, ই মাস ইখান রহমত বরকতর মাস। কুনু একটা উপায় করিয়া দেও রে বা আল্লাহ। কুনু কিছু ঘরো নাই, কুনু খরচ নাই। আইজ কিলা কিতা করতাম? দোকানদারেও দিল নায়। বেটারে কানো গিয়া পাইতাম, কানো যাইবা? ও দেখিয়ার বেটারে গুয়াত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, আপনে অনো নি? অয় রে বাবা, আমিও তো বই রইছি। খরচ করছো নি, খরচ করছো? দেখলে তো রে বাবা, আইজ কুনু বুঝ নাই ফতাকুর, পয়লা ফতা আইজ। বউত কিছু কইলাম বেটারে। এ বেটায় আর আমারে দিল না বাকি। তে এখন আর কিতা করবায়? তুমি কুনু খরচ লাইন করছো নি? না রে বাবা, তো বই রইছি ইয়া অনো, কিতা করবো, কুনু বুঝ নাই। ওরে অনো বই রইছি। যাইমু তাই উঠিয়া গিয়া বাইত, কুনু একটা ব্যবস্থা করমু আর কি, এখন কিতা করমু আর। আল্লার ঘর কুনু খালি নাই। আল্লায় কুনু মারিলাইবা নি, একটা ব্যবস্থা করমু। কুনু উপায় নাই, চিন্তা করি পাইয়ার না, বাড়িত উঠতাম উঠতাম আওয়াজ অয়। কিতা করতাম? জি, ও নক্কা, ধরক্কা, ধরক্কা। ফতা বালা আরামসে খাইও। আর মানুষর গেছে তেল মারাত যাইও না। আপনে আমরার লগে দোয়া করবা। আর যদি কুচ্ছু লাগে, তে আমার অনো আইও, পাইবায়। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা। আরে বাবা, আমারে খুব উপকারই করলে আইজ। জি না, জি না, ইতা কিতা কও? ইতা নেই। কুনু উপায় আইজ আছিল নায়। আল্লাহ, তেমন দামার না রে বাবা। ও তুই তো দেখলেই তারে কিতা করলাম, কত রিকোয়েস্ট করলাম। হ্যাঁ, মাশাআল্লাহ। যা রে বাবা, আমি তোর লাগি দোয়া করুম, তোমার লাগি দোয়া করুম রে বাবা। যা বাবা, যা। জি, আচ্ছা। মাশাআল্লাহ, যা, যা। যাউক্কা আপনে। ওই যাই, আমি গুলিয়া বাড়িত, উঠতে লাগলে বার চাইতরা। খান দিল, মানে বার বেশি, পড়ি যিবো। ওই বাক্কা বার। যাউক্কা। বহুত মালিন বাবা, যা রে বাবা, মাশাআল্লাহ। জি, যাউক্কা, যাউক্কা। আল্লাহ, আল্লাহ, তুমি রে বা আল্লাহ দয়াবান। আল্লাহ তোমার বালা করুক্কা, মাতানোর যাও। ও আল্লাহ, তুমি দয়াবান, তুমি নু কইছো। আসলে আমার গলতি অইছে। আল্লার গেছে না খুজিয়া গেছি গি মাজনর গেছে। গিয়া বেইজ্জত অইলাম আরো। বুঝলানি? যাউক, মাশাআল্লাহ। আল্লাহ, তুমি তারে বালা করিও রে বা আল্লাহ। যাও বাবা, যাও, যাও, যাও। আমি দোয়া করমু, মা, তোমার লইয়া। দেখরায়নি গরিবর মন। বেটা খরচ পাইয়া কত খুশ অইছে। বড় ভাইসাবরে গিয়া কইমু, ফতো পাইছলাম গরিব মানুষ একজনরে। খরচগুন দিলাইছি। আর গাইল্লে গাইলউক্কা, মারলে মারউক্কা। আর বেটা খরচ পাইয়া কত খুশ অইছে। ইগুরে খরচ আনা দিলাম, দিয়া মানুষও নাই, খরচও নাই, কানো গেল হেও জানে। কিতারে আইছত নি রে? কিতারে, তোরে দিলাম খরচ আনা, তুই খরচ কানো আর খরচর ব্যাগ কানো, খালি আজকে। তে হুনউক্কা বড় ভাইসাব, দোকানো গরিব মানুষ একজন গেছইন, গিয়া দোকানদাররে কইছইন, "তোরা বাকি খরচ দিবায়নি?" দোকানদারে কুদাইয়া দিলাইছে। অউ সময় আমি অনো জাগাত পুয়াত আছলাম, আমি মুখেদি চাইয়ার খালি। আর মানুষর উপর আমার দুখ লাগি গেছে। আইজ মানুষটায় পয়লা ফতা খাইতো, বেটার ঘরো কুচ্ছু খরচ নাই। অউ বাদে আমার দুখ লাগি গেছে, আমি অউ মানুষরে দিয়া আইছি খরচ। আমরা তো টেকা পয়সা বউত আছে, আমরা আবার লইয়া খাইতে পারমু। আমার যদি কুচ্ছু ভুল অইয়া থাকে, তে আপনে মারউক্কা আমারে, চেষ্টা করউক্কা। তুই খরচ সব বেটারে দিয়া আইছত নি? জি অয়, আমি দিয়া আইছি। আমি তোরে মারতাম কেনে রে ভাই? আইজকাইলকুর জমানাত ইলা মানুষ কয়জন আছে? আমি তো প্রাউড ফিল করিয়ার যেন আমার ছোট ভাইয়ে যেন অত বড় এক কাম করি আইছে। ধন্যবাদ ভাই তোরে। আইজ দিন পর্যন্ত আমি বড় অইয়া ইলাখান কাম আমি নিজেও করতে পারছি না। গাঁওত কিছু গরিব মানুষ আছইন, ইতা মানুষে বালা করি ইফতার করতে পাররা না, ফতা খাইতে পাররা না। অতা মানুষ চাইয়া চাইয়া, অতা মানুষরে কিছু আমরা সাহায্য করি। আমরা তো টেকা পয়সা বউত দিছইন আল্লায়। অয় রে ভাই, ইখান তো বউত সুন্দর এক মাত মাতিছত। বড় ভাইসাব, আল্লার রসুলে কইছইন, ই মাসো গরিব মানুষর সাহায্য করলে একে 10। আল্লার হুকুম, আমরা তো কুনু কমি নাই, চাইয়া চাইয়া কিছু গরিব মানুষর সাহায্য করতাম। বউত এক সুন্দর মাত মাতিছত রে ভাই। যা তুই বাড়িত যা, আমিও আইয়ার, বিকালে বারইমু আমরা গাঁওত, বারইয়া দেখমু গরিব মানুষ চাইয়া চাইয়া, আমরার ওসিয়ত অনুযায়ী যা পারি গরিব মানষরে সাহায্য করমু। কুনু গরিবরে আনা ফতা খাইয়া যাতে রোজা ধরে না। যা বাড়িত যা। আল্লাহ, আও, দাদা, আও যাই, কুনু ভাই কুনু ব্যবস্থা করমু, আল্লায় করাইবা। আও, আও। বারো চাচা। কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভাতিজা, কিতা করতায়? আপনারে আমি তুকাইয়ার মনে মনে। আচ্ছা। কইয়ার রোজা মাসর দিন তো আইছে, হাঞ্জা ফতার খরচ উরচ করছো নি আপনে? কিচ্ছু খরচ করছি না, শরীর খারাপ, বাজারো যাইতাম পারিয়ার না, কামও তো করতাম পারিয়ার না। ও বার অইছলাম, কইয়ার কুনুবায় যদি কুনুবায় সাহায্য করে, তে খরচ তো নিমু। ও কইলা তো আবার যাইতাম। আর কিতা করতায়? ধরো। টেকা 1000 নেও আপনে। বাবারে, আল্লায় তুমার বালা করউক। আল্লায় তুমার বালা, বাবারে, আইজকু। অখন দি হাঞ্জা ফতার খরচ করিও। আইজকু, হুনো, আইজ আমার হাঞ্জা ফতার, আইজ তো খেজা খাইলিম, ফতার কুনু উপায় আছিল না, বাবা। তুমি যদি কুনতা দিতায় না, তে আমার ফতা বালা। ও, পানি দি লবণ দি খাওয়া লাগলো নে। বাবা, আল্লায় তুমার বালা করউক, বাবা। আল্লায় আমার দোয়া করুন, আমরা গরিব। দোয়া করিও, চাচা, আমারে দোয়া করিও। ধরো, টেকা আরো 1000 নেওগি। আচ্ছা। আর যদি লাগে আপনার, জি। তে ভাতিজারে খবর করিও, বাড়ি বায় যাইও, বুঝছইন নি? পুরা রোজা মাস, আপনার যেতা খরচ উরচ লাগে, আপনে আমার ওবায়দি যাইবা, যা যেতা লাগে আপনে আনবা আমার অন্দে গিয়া। আল্লায় আমারে দিছে, আমি আমার গাঁওত ইফিরা কুনু গরিবরে যেন আনা ফতা খাইয়া রোজা রাখতে দিতাম নায়, আর কুনু বাদ খানি খাইয়া রোজা রাখতে দিতাম নায়। আচ্ছা রে বাবা, দোয়া করমু। বাবারে, বড় বালা সিদ্ধান্ত নিছো রে বাবা। আল্লার রসুলে কইছইন রোজা মাস একে 10, কেউরে যদি 1 টেকা দেও, তে 10 টেকার সওয়াব পাইবায়। যাও আরে বাবা, যাও। আচ্ছা, যাও চাচা। আচ্ছা বাবা। আপনার যেবলা যেতা লাগে, হ্যাঁ। আমার গেছে আইও আর কি। আচ্ছা, দোয়া করমু, দোয়া করমু। আও, আও, পয়সা তুরা পাইছি। আল্লাহ মাবুদ রে বাবা। হায় রে হায়। ও আল্লাহ, ও আল্লাহ, এক এক মানুষ, সব গাঁওত রে বা আল্লাহ। ও রমজান মাসো এরার মনরে নরম করি দেও পয়সাআলারে বা আল্লাহ। বউত পয়সাআলা আছইন, প্রত্যেক গাঁওত আছইন। অত এক এক পয়সাআলার মন নরম করি দিলে ই গাঁওর মানুষ, গরিব মানুষ আর উপাস মরতা নায় রে বা আল্লাহ। ও আল্লাহ, সব পয়সাআলার দিল নরম করি দেও, সব গাঁওর গরিব মানষে শান্তিতে কাম কাজ কম করি রোজাগুন ধরউক রে বা আল্লাহ। ওলা যদি এক এক মানষে গাঁওরে দুই চাইরজন করি যদি জিম্মা নেইন গি বা আল্লাহ, তে ই গাঁওর কুনু গরিবে আনা ফত্তা খাই যাওয়া নায় রে বা আল্লাহ। আল্লাহ, তুমি নু কইছো আল্লাহ, ই মাসো একে 10। আল্লাহ, মানুষটা আমারে 2000 টেকা দিছে আল্লাহ, তারে সুখ শান্তি দেও আল্লাহ, তার ধনরে সম্পত্তিরে বাড়াইয়া দেও। আল্লাহ মাবুদ রে বা, আল্লাহ তুমি সব ধনী মানষরে দিলেও গরিবরে মায়া হারাই দেও রে বা আল্লাহ। আও, যাই তো খরচ করি যাইমু। আল্লাহ মাবুদ।